أقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين। তোঁয়ারা নমাজ কায়েম গরো, যাকাত প্রদান গরো, রুকুকারীর সাথে রুকু গরো। তইলে নমাজ কায়েম গরন ফরিবো, যাকাত, যিয়ান দি আল্লাহ নমাজর কথা হইয়্যে, ইয়ান দি আল্লাহ যাকাতর কথা হইয়্যে, একই আয়াতত। তইলে নমাজর ফরে কিয়র স্থান? আঁরার লাই নমাজ ফরজ, তারপর কি? যাকাত ফরজ, হজ ফরজ, রোজা ইমানর ফরে, ইমানর ফরে চাইরগান আঁরার লাই লাজেম। এই চাইরগানর ভিতরে দুইয়ান বেগ্গুনর লাই, আর দুইয়ান ব্যক্তি বিশেষে যারা দৌলতর মালিক অইয়্যে। আল্লাহ হদ্দে, إن الذين آمنوا وعملوا الصالحات وأقاموا الصلاة وآتوا الزكاة। যারা ইমান আইন্যি, ভালা হাম গইজ্যে, নমাজ ফইজ্যে, যাকাত দিয়্যে। তো ভালা হামর ভিতরে যাকাতও আছে, নমাজও আছে। কিয়া, ইয়ান ভালা হাম ন না? তে আল্লাহ আবার স্পেশালি যাকাতর নাম উল্লেখ গইজ্যে, নমাজর নাম উল্লেখ গরি জগতরে বুঝাইয়্যে দে, ইমানর ফরে নমাজ এবং যাকাত সবচেয়ে টপ ক্লাসর ইবাদত। বড় গরি হন সুবহানাল্লাহ। لهم أجرهم عند ربهم। বড় গরি হন সুবহানাল্লাহ। যারা ইমান আইন্যি, ভালা হাম গইজ্যে, নমাজ ফইজ্যে, যাকাত দিয়্যে, ইতারা যা কিছু বিনিময় আছে, বেগ্গিন হার হাছে? আল্লাহর হাছে। আঁর যাকাত দইন্যের বিনিময় হার হাছে? ইমান আনইন্যের বদলা, আইট্টে বইস্তে ভালা হাম গরইন্যের বদলা, আল্লাহ দিবো হাশরর মাঠত আতে আতে ক্যাশ টেবিল, যাকাত দইন্যেরে, এবাদত গরইন্যেরে, ভালা হাম গরইন্যেরে, ইমান আনইন্যেরে, আল্লাহর কুদরতর আতে অদে অদে হাশরর মাঠত বদলা দিবো। ولا خوف عليهم ولا هم يحزنون। ইতারার লাই দুনিয়াত হনো ডর নাই, ভয় নাই, খৌফ নাই, পেরেশানি নাই, খালি হাশরর মাঠত তারার লাই হনো আফসোস নাই, পেরেশানি নাই। বড় গরি হন, সুবহানাল্লাহ। ভয়ও নাই, পেরেশানিও। মানুষ আঁর রসুলর দরবারত আইস্যে, আরাবি, বেদু, জোয়ালি মানুষ। ইবা আইয়েরে হদ্দে, يا رسول الله دلني على عمل إذا عملته دخلت الجنة। আঁরে এন আমলর কিছু হতা হন, নসিহত গরন, আঁই আমল ইন গইল্লে জান্নাতত যাইয়ুম গই। বড় গরি হন, সুবহানাল্লাহ। ইবা হডিয়ার আমল তোয়াদ্দে, হডে যাইবার লাই? জান্নাতত যনর তদবির তোয়াদ্দে। ইয়া রাসূলুল্লাহ, জান্নাতত কেনে যাইয়ুম? কিছু আমল হঅ না। আঁর নবী ফরমাইত্তুন দে, قال تعبد الله। বড় গরি হন, সুবহানাল্লাহ। ফইল্যা নবী হইয়্যে দে আল্লাহর ইবাদত গরো। বড় গরি হন, সুবহানাল্লাহ। لا تشرك به شيئا। ইবাদত গরিবে দে হাছা, ইবাদতর ভিতরে হনো যেন শিরিক ন অয়। শিরিক ন গরি। আরেক্কান কি? وتقيم الصلاة المكتوبة। ফাঁচ ওয়াক্ত নামাজ ফরিবে হনে? পঞ্জাগানা নামাজ, ফরজ নামাজ সিন ফরিবে, ফরজ নামাজ ফরিবে। তারপর কি? وتؤدي الزكاة المفروضة। ফরজ যাকাত আদায় গরিবে। তো وتصوم رمضان, রমজান শরীফর রোজা রাখিবে, এবাদত গরিবে, শিরিক ন গইজ্জো এবাদতর ভিতরে, ফরজ নামাজ ফরিবে, ফরজ যাকাত আদায় গরিবে, রোজা রাখিবে। হদে এত্তে হজর হতা ন, হদে এত্তে হজ ফরজ ন অয়। এত্তে হজ ফরজর হুকুম নাজেল ন অয়। ইয়ার আগে ইবা সুয়াল গইজ্জে, তইলে নবী হজর হতা ন হঅর। তো হদে ইয়ান হইবা, হদে قال والذي نفسي, কসম গরি হই, يا رسول الله، لا أزيد على هذا। ইয়া রাসূলুল্লাহ, আঁই ওই সত্তার কসম গরি হইর, যে সত্তার আতত আঁর জান আছে, لا أزيد على هذا, ইয়াত্তুন আর বেশি আর গইত্তাম ন, গইত্তাম ন, অনে যা হইয়ুন তা অদে অদে গইজ্জুম। বড় গরি হন সুবহানাল্লাহ। এর ভিতর কি এক্কান অইয়্যে দে এবাদত, আরেক্কান অইয়্যে দে নমাজ, আরেক্কান অইয়্যে দে যাকাত, আরেক্কান অইয়্যে দে রোজা। তইলে ইগিন বেগ্গিন হডে যনর আমল? যাকাত হডে যনর আমল? আল্লাহ টিঁয়ার মালিক বানাইয়্যে দে, যাকাত দিয়েরে জান্নাতত যাইবার লাই। এইল্লা হাশরর মাঠত এইল্লা যাকাত আদায় ন গরি হাজার হাজার বন্দা টিঁয়াওয়ালা খালি আফসোস আর পেরেশানিত ফরিবো, জাহান্নামর খোরাক অই যাইবো যাকাত ন দনর কারণে। বড় গরি হন নাউজুবিল্লাহ। ইবা জান্নাতর আমল তোয়াইয়্যে, নবী জান্নাতর আমল বাতাইয়্যে। فلما ولى, মানুষ ইবা যেত্তে নবীর দরজা ছাড়ি বারি যারগই। আঁর নবী ফরমাতন, قال النبي صلى الله عليه وسلم: من سره أن ينظر إلى رجل من أهل الجنة فلينظر إلى هذا। আঁর নবী ফরমাতন, তোরাত্তে হনিক্কাত্তে জান্নাতি মানুষ চাইতে মনে হঅর না, জান্নাতি মানুষ চাইতে মনে হঅর না, জান্নাতি মানুষ চাই হইলজা ঠান্ডা গইত্তে মনে হঅর না? এন হই নবী আবার হদ্দে, فلينظر إلى هذا, আঁর লয় ওয়াদা গরি, আঁর দরবারত্তুন আঁর উম্মতে বিদায় লইয়ে দে, ইতার মিক্কা চা, ইতে জান্নাতি। বড় গরি হন, সুবহানাল্লাহ। কিয়া, ইবার ওয়াদা ফাকাফুক্ত, ইবার ভিতরর খবর, ইবে যে ওয়াদা গইজ্জে, ইয়ানর এলম নবীরে আল্লাহ দিয়ে, নবীয়ে জানে, ইয়ানর উঅরে অটল থাকি, অবিচল থাকি, মানুষ ইবে দুনিয়াত্তুন বিদায় লইবো, ইয়ান আমল গরি বিদায় লইলে মানুষ ইবে জান্নাতি। এতাল্লাই নবী ফরমাতন দে, জান্নাতি মানুষ চাইতে মনে হইলে ইবার মিক্কা চা। বড় গরি হন, সুবহানাল্লাহ। জকাত দইন্যে না ন দইন্যে? তইলে জকাত ন দইন্যে জান্নাতি নে জাহান্নামি? এই বড় গরি হ। জান্নাতি নে জাহান্নামি? তুই ন দর দে কিল্লাই, হন কারণে? টিঁয়া ধরি রাইত ফারিবা না তুই? বউত সময় তুঁই টিঁয়ার মালিক, 2 বছর ফরে হরি গিয়ে, তো 2 বছর আগে তুই জকাতর তোঁয়ার লাই দে লটকি আছিল মাথাত বুঝু, তুই দে আদায় ন গর, ইয়ানর জোয়াব দন বুঝছো না? মাল কি চিরদিন থাকিবো বুলি কথা আছে না? এখন আছে, এখন মালর হক জকাত আল্লাহ আদায় গরিবার তৌফিক দান গরক, আমিন। আল্লাহ আঁর নবীরে হুকুম দিয়ে, خذ من أموالهم صدقة। মাহবুব, অনে যারা ধন দৌলতর মালিক অইয়ে, যারাল্লা জকাত ফরজ অইয়ে, ইতারাত্তুন অনে জকাত গ্রহণ গরন। কারে হদ্দে? নবীরে। হনে হদ্দে? আল্লাহ। ইতারাত্তুন মাল অনে গ্রহণ গরন, তো গ্রহণ গরি, تطهرهم, ইতারারে অনে ফবিত্র গরি দন, ইতারাত্তুন মাল গ্রহণ গরি অনে ইতারারে ফবিত্র গরি দন, وتزكيهم بها, ইতারার ইমান এদ্দারে আমল, ইতারার মাল যা কিছু আছে, এগিন বেগ্গিন অনে ফবিত্র গরি দন, তজকিয়া গরি দন, ইতারারে ফরিশুদ্ধ গরি দন, জকাত গ্রহণ গরনর মাধ্যমে। তইলে বুঝা গেল যারা জকাত দিয়ে, ইতারার শরীর ফবিত্র অই গিয়ে, ইতারার ইমান ফবিত্র অই গিয়ে, ইতারার নিয়ত ফবিত্র অই গিয়ে, ইতারার কলব ফবিত্র অই গিয়ে, ইতারার তজকিয়া অই গিয়ে। আল্লাহ পাক ফবিত্র অবস্থাত তারারে দুনিয়াত্তুন তলব গরিবো। বড় গরি হন সুবহানাল্লাহ। ধন দৌলত দিয়ে দে হনে? তো জকাত দিতে হদ্দে হনে? তো তুই ন দর দে? জকাত দিয়ে দে মানুষ ইবে ঠক্কি দে না জিতি দে? আর যেতে ন দে, ঠক্কি দে, হ না। ইতে খোদার হুকুম ফালন গরি ন ফারে। আল্লাহ ইতারে টিঁয়া দিয়ে, ধন দিয়ে, দৌলত দিয়ে। ইতে যেত্তে ইয়ানর যথাযথ হক আদায় ন গরে, ইতে টিঁয়া ফঅনর ফর বিফদত বাজি গিয়ে। বড় গরি হন, নাউজুবিল্লাহ। আঁর নবী ফরমাতন, حصنوا أموالكم بالزكاة। তোঁয়ারে আল্লাহ যা ধন দৌলত দিয়ে, এগিন বেগ্গিন ফরিশুদ্ধ গর। মেশিন খারাপ অইলে ইবার আবার রিপেয়ারিং গরন ন ফরে না? এই যেন্দিক্কে তোঁয়াত্তে রিপেয়ারিং গরন ফরে, হদ্দে তুঁই তোঁয়ার মালরে ফরিশুদ্ধ গর, بالزكاة, জকাত দিয়েরে। বড় গরি হন সুবহানাল্লাহ। জকাত দি তুঁই তোঁয়ার মালরে ফরিশুদ্ধ গর। وداووا أمراضكم بالصدقة, বালা মুসিবত, পেরেশানি, রোগ শোকে হষ্ট ফাইতা লাইগ্যো দে, এগিন বেগ্গিনত্তুন তোঁয়ারা চিকিৎসা গর সদকার খেরাতর দ্বারায়। বড় গরি হন সুবহানাল্লাহ। তইলে মাল জকাত দিলে ফরিশুদ্ধ অই যাইবো। এতল্লা হাদিসে পাকত আছে, তুঁই যদি তোঁয়ার মাল জকাত অদে অদে দি ফেলাইয়ো দে, সাগরত তোঁয়ার মাল ডুবতো ন, সাগরত তোঁয়ার মাল ডুবতো ন, স্থলত তোঁয়ার মালত ফেঁয়ারা ধইত্তো ন, উগ্গা ফেঁয়ারা খাইতো ন, এন ডরা ডরা বিদে। কিয়া? হদ্দে এগিন বেগ্গিন, মাল এগিন বেগ্গিনর যথাযথ হক বন্দায় যেত্তে আদায় গরি ফেলাইয়ে, দুনিয়ার হনো শক্তি নাই দে বন্দার মালরে গ্রেফতার গরিবার লাই। বড় গরি হন সুবহানাল্লাহ। কিয়া? ইবে তো আল্লাহর হুকুম ফালন গইজ্জে। হন, আল্লাহর হুকুম ফালন গইজ্জে। আঁর নবী ফরমাতন, من أدى زكاة ماله, যিবে মালর জকাত আদায় গইজ্জে, فقد ذهب عنه شره, ইবার মালত যেতাক্কিন শর আছে, অনিষ্ট আছে, এগিন বেয়াগ্গিন দূরীভূত অইয়্যে, বড় গরি হন, সুবহানাল্লাহ। ইবার ফোয়া, ছা, খেতি, হামার, ব্যবসা, বাণিজ্য, দোকান, বাড়ি, গাড়ি, যা কিছু আছে, বন্দায় যিয়ুনর উঅর জকাত ফরজ অইয়্যে, এগিন বেয়াগ্গিন হিসাব নিকাশ গরি জকাত দিয়ে, এই এডে মাল যা আল্লায় তারে দিয়ে, এডে ভুতর যত শারারিয়ত আছে, অনিষ্ট আছে, এগিন বেয়াগ্গিন দূরীভূত অইয়্যে জকাতর উছিলায়। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ পাক আঁরারে আদায় গরিবার তৌফিক দান গরক, আমিন। হযরত সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জমানাত হযরতে রসুলে করিম রউফ রহিম সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম যেত্তে দুনিয়াত্তুন বেসাল অইল, এত্তে দাঙ্গা ফসাদ মুসলমান জাহানত বাজি গিয়ে, ভণ্ড নবীর আবির্ভাব অইয়্যে। ভণ্ড নবী, নবুয়তর দাবিদার, আবার কিছু মানুষ জকাত দিবার লাই অস্বীকার গরের। জকাত তারা কি দিত ন। সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর জমানাত ইয়ান যেত্তে শুরু অইয়্যে, সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কঠোর সিদ্ধান্ত গ্রহণ গইল্লো। ইয়ান কি? বুখারীর হাদিস। সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ডাক দিয়ে, ওয়াল্লাহ, খোদার কসম গরি কইদ্দি, لأقاتلن من فرق بين الصلاة والزكاة। আঁই খোদার কসম গরি কইর, যারা নমাজ এদ্দে জকাতর মাঝদি পৃথক গরে, ইতারার বিরুদ্ধে আঁই জিহাদ গইজ্জুম। বড় গরি হন, সুবহানাল্লাহ। নমাজ এদ্দে জকাতর মাঝখানে ফরক যিবা গরিবো, ইবার বিরুদ্ধে আঁই আবু বকরে জিহাদ ঘোষণা গইল্লাম, তারার বিরুদ্ধে জিহাদ গইজ্জুম। আবু বকর সিদ্দিকে ফরমাতুন দে, فإن الزكاة حق المال, জকাত অইলদে মালর হক, জকাত অইলদে মালর হক। মাল দিয়ে দে হনে? জকাত দিতো কইয়ে দে হনে? তো যেত্তে আল্লায় মাল দঅনর ফরও জকাত অস্বীকার গইজ্জে, ইতে হার হুকুম ন মানে? সাইয়েদনা ওমর রাদিয়াল্লাহু তাআলা আনহু সিদ্দিকে আকবররে ডাক দিয়ে, হুজুর, এহন তো ইসলামর দুরবস্থা, মুসাইলামাতুল কাজ্জাব, বড় বড় মিথ্যা ভণ্ড নবীর আবির্ভাব অইয়্যে, এহন যদি কঠোর সিদ্ধান্ত ন, তইলে তো আরো বেশি বিশৃঙ্খল অই যানর সম্ভাবনা। সিদ্দিকে আকবরে বলে দের ন গরে, ওমর ইবনুল খাত্তাবর সিনে চাইলে ডাইন আতে উগ্গা সোয়াত দিয়ে, সোয়াত দি কয় দে, এই ওমর, তুই তো মুসলমান অইবার আগে বীর আছিলে, বাহাদুর আছিলে, তুই কি ইসলাম গ্রহণর ফরদি তুই কি কাপুরুষ অই গিয়ো না? তুই তো ইসলাম গ্রহণ গরিবার আগে বীর পুরুষ আছিলে, এহন দেখি তুই ইসলামর জমানাত আই কাপুরুষর মতো হতা কইতে লাইগ্যোই। ন, আঁর রসুলর জমানাত উগ্গা উডর বাইচ্চা যিবা জকাত হিসাবে দিয়ে, ইতে যদি আইয়েরে ইবা দিবানল্লাই ইনকার গরে, আঁই সিদ্দিকে তার বিরুদ্ধে জিহাদ গইল্লুম। বড় গরি হন, সুবহানাল্লাহ। তইলে জকাত এইল্লা এক্কান এবাদত। নবী ফরমাতুন, من آتاه الله مالا, আল্লায় যারে মাল দিয়ে, فلم يؤد زكاته, ইতে জকাত ন দে, তো কেন অইবো? হদ্দে مثل له ماله شجاعا أقرع له زبيبتان। এই মালগিনরে আল্লাহ পাকে হালিয়ে টাক্কো সাপ, চুল-টুল নাই দেরি, এইল্লা টাক্কো মিক্কা সাপ আল্লায় তোঁয়ার মালগিন দি বানাইবো। أقرع له زبيبتان, তার দুনো চোগর উদ্দি দুয়া তিল থাইবো হালা। يطوقه يوم القيامة, আফিবে বলে দুরত যাইয়েরে তোঁয়ার গলাত ফেঁসাই যাইবো গই। কি? মাল, এই ব্যাংক ব্যালেন্স, টিঁয়া ফইসা, গাড়ি বাড়ি, এই অত্তর কিছুর গজিলে খোদায় যেনে যেনে কইয়ে, এনে এনে দিতে তোঁয়াত্তু ডর লাইগ্যে, জকাত আদায় ন গরো, হালিয়ে হাশরর মাঠত এগিন আল্লাহ পাকে সর্পর সুরত দিবো, হালিয়ে ইতার গলাত বেরিয়েবো। ثم يأخذ بلثاميه، يعني بشدقيه। আফিবে গলার লই বেরাই, গালর বারান্দা চাই, হোঁত দি ধরি থাইবো। ইয়ান এদ্দে ইয়ান, এ দোনোয়ান বক্কর গরি হোঁরাই ধরি, এক দুইজ্জা হোঁরানত থাইবো, শুধু হোঁরাইবো দে ন, আমার রসুলে ডাক দি, আঁর নবীর জবানে ফরমাতুন দে, ثم يقول: أنا مالك، أنا كنزك। ওডা মুতর বড় সত্য, তুই চিনস নি আঁরে? আঁই হন, আঁই অইলাম দে তোর মাল, আঁই অইলাম দে। তুঁই মাল মাল গরি ফঅল অই গিয়্যো যে দুনিয়াত, টিঁয়ার উদ্দি টিঁয়া ভাঁজ গরি গরি ব্যাংকত রাখিলে দে, এগুনেরই আনা কানজুকা, আঁই তোর সঞ্চিত সম্পদ। আজিয়া জমিনত যেত্তে তুই আল্লাহর হুকুম ন মানস, আল্লায় তোরে আজাব দিবার লাই আঁরে ফাটাইয়্যি, এন হই বলে গালত বারান্দা বারাই, দোনো ছবল সাইড ধরি হঅরনত থাকিবো ওই তোঁয়ার মালে, তোঁয়ার দৌলতে। বড় গরি হন, নাউজুবিল্লাহ। এদিন আর বাঁচিবার হনো সুযোগ, খালি আজাবর সম্মুখীন অইবো, যিবা মাল ফাইয়েরে যথাযথ মালর হক আদায়। এ হঁঅরাইতে হঁঅরাইতে জাহান্নামত লই যাইবো। কি ন দিলি, কি ন দিলি? আর যদি জকাত দি ফেলাইয়ো দে, খালি মাল ইয়ান তোঁয়ার লাই নেজাতর উসিলা অইবো। ফাই টু ফাই হিসাব নিকাশ গরি জকাত ওয়াজিব অইলে এক বছর হাওলান হলে গেলি জকাত আদায় গরি দিবে। তোঁয়ার মালত হনিকে সফা গাইবার সুযোগ নাই। বড় গরি হন সুবহানাল্লাহ। ইয়ান গ্যারান্টি দিয়ে দে হনে? আল্লাহ এবং রসুলে। হনে? আল্লাহ এবং মালর যথাযথ হক আদায় গরিবার তৌফিক দান গরুক, আমিন। আল্লাহ হদ্দে, "ওয়ানফিকু মিম্মা রাযাকনাকুম মিন ক্বাবলি আন ইয়াতিয়া আহাদাকুমুল মাউত।" আল্লাহ হদ্দে, তোঁয়ারার মউত আইবার আগে আগে তোঁয়ারা আল্লাহর রাস্তাত কি গরো? খরচ। হন, মউত আইবার আগে আগে কি গরো? ফায়াকুলু রাব্বি লাউলা আখারতানি ইলা আজালিন করিব। যদি দান ন গরো দে অয়, তইলে যেত্তে মউত তোঁয়ার হাছে আই যাইবো, এত্তে হইবো দে, "খোদা, আরেক্কানা দেরি ন গরলি ক্যা?" বুইজ্জো? আরেক্কানা? আল্লাহ, মউত্তান আরেক্কানা দেরি আইস্তো, আরেক্কানা দেরি গইত্তো, আরেক্কানা সুযোগ দিতে আল্লাহ। এই এত্তে বলে বন্দায় হইবো। ফইল্যা শব্দ কি হর? আল্লাহ হদ্দে, ফাআসাদ্দাকা, ফইল্যা শব্দ, ফাআসাদ্দাকা, আল্লাহ রে, ওয়া কুন মিনাস সালিহিন, আল্লাহ রে, মউত্তান আরেক্কানা দেরি আইস্তো, আরেক্কানা সুযোগ দিতি, আল্লাহ, বাফর দিনর সম্পত্তি, আঁর সম্পত্তি, আল্লাহ, বেয়াগ্গিন সদকা গরি দিতাম, ওয়া কুন মিনাস সালিহিন। আল্লাহ রে, আঁই এবাদত গরি গরি, রিয়াজত গরি গরি, নেককার অইতাম, পরহেজগার অইতাম। 80 বছর বয়স অইয়ে, মসজিদর লই সম্পর্ক নাই। মউতর ঘাঁডত যেত্তে আজরাইলে চিবি ধরিবো, এত্তে হইবো দে আল্লাহ আরেক্কানা সুযোগ দিতি, আঁই এবাদত গইত্তাম, নেককার অইতাম, আল্লাহ রে, ধন দৌলত বেয়াগ্গিন খরচ গইত্তাম। এইল্যা হই হই বলে বন্দা মউতর ঘাঁডত আফসোস গরিবো, এত্তে আর হনো সুযোগ, হনা, এত্তে আর হনো সুযোগ। আল্লাহ পাক আঁরারে ওই মৃত্যুর সকরাতর বিছানাত ফরিবার আগে আগে আল্লাহ যেন হই, এন মতে মাল খরচ গরি আর এবাদতর মাধ্যমে আল্লাহর নেককার বন্দার হিসেবে অন্তর্ভুক্ত অইবার আল্লাহ পাক, আল্লাহ আঁরারে তৌফিক দান গরুক, আমিন। আল্লাহ পাক আঁরারে মালর হক, জকাত যথাযথভাবে আদায় গরিবার তৌফিক দান গরুক। দৌলত দিয়ে দে হনে? দৌলতর মালিক তুই যতন আছো তুই, তোঁয়ার ফোয়া ন, তোঁয়ার মাইয়া ন, কিন্তু আল্লাহ ফরমাইয়ে, হাক্কুন মালুমুন লিস-সাইলি ওয়াল মাহরুমি। আল্লাহ যারে ধন দৌলত দিয়েরে মালিক বানাইয়্যে, ইতার দৌলতর ভিতরে গরিব, মিসকিন, অভাবী, বঞ্চিত মানুষর হক আল্লাহ পাকে রাখি দিয়্যে। বাস ইতারারে দিয়া ফরিবো, হক ইয়ান আল্লাহ দিয়্যে। তুই যেত্তে আদায় গইত্তে ন, খালি হক ধ্বংসকারী হিসেবে আল্লাহর হাইকোর্টত থিয়ান ফরিবো। বড় গরি হন, নাউজুবিল্লাহ। আস-সাখিয়্যু হাবিবুল্লাহ, সখী আল্লাহর বন্ধু। আল বাখিলু আদুউল্লাহ, বখিল খোদার দুশমন। বখিল, দৌলত আল্লাহ দিয়্যে, আল্লাহ যা যা হইয়্যে খরচ গরো, খালি হাশরর মাঠত দামি অইবো, দুনিয়াত আরো বাড়িবো। আঁরার এডে একটা টিউবওয়েল আছিল না ন আছিল? টিউবওয়েল বউত সময় ফানি নাই। তো কেন গরন ফরে? ফইরুত্তুন লইয়েরে টিউবওয়েলর মুখখান চাবি ধরি, এডে তোরা ফানি ঢালি দি যেত্তে হ্যান্ডেলরে টান দিয়ো, একবার দুইবার টান দিয়ো, সাদি নিচুত্তুন, ও উরুরগিন দঅনর কারণে ফটফটাই নিচুত্তুন টানি ফানি দি সাইলাব গরি দিয়ে। এ তোঁয়ারগিন বই যার গইদ্দে, এ তুই এইল্যা দিওয়ানত থাকো, উদ্দি এক্কানা এক্কানা ঢালো, এ ঢাইলতে ঢাইলতে দেবে তো তলা যিয়ান বই গেইয়্যে, আল্লাহ ইয়ান টানি এন ভাবে তুলি দিবো দে, তুই খাইবে, তোঁয়ার ফোয়া খাইবো, তোঁয়ার নাতিয়ে খাইবো, তোঁয়ার ফতিয়ে খাইবো, দৌলত ফুরাইতো ন। বড় গরি হন, সুবহানাল্লাহ। মিসকিন, অভাবী, অভাবগ্রস্ত মানুষ অকলর দয়া গরিবে, মেহেরবানি গরিবে, ইতারারে মহব্বত রাইবে, দান খয়রাত গরিবে।